ప్రార్థించెదను. ప్రభువా నా ప్రభువా నా దేవుడవు నీవే, వేకువనే నిన్ను ప్రార్థించెదను. ప్రభువా నా ప్రభువా. 24 రకాల పరిచర్యలు జరుగుతున్నాయి. 24 రకాల పరిచర్యల్లో దేవుడు మీకు ఇచ్చినటువంటి ఆత్మ ప్రేరేపణ కొలది ఏదో ఒక పరిచర్యకు స్పాన్సర్స్ గా ఉండగోరిన వారు స్క్రీన్ మీద కనిపిస్తున్నటువంటి నెంబర్లు మనం నోట్ చేసుకుని ఫోన్ పే, పేటిఎం, గూగుల్ పే నెంబర్లతో పాటుగా ఏ వ్యాలెట్ నుండైనా దేవుని సేవలో నేరుగా మనం అర్పణలు అర్పించే అవకాశాన్ని దేవుడు మనకి ఇచ్చాడు కనుక క్యూఆర్ కోడ్ ను మనం స్కాన్ చేస్తూ సంతోషంగా ఈ పరిచర్యల అకౌంట్ లోనికి మన అర్పణలు అర్పిద్దాం. దేవుడు ఇచ్చేటువంటి దైవాశీర్వాదాలను పొందుదాం. నీ బల ప్రభావములు చూడాలని నేనెంతో ఆశతో కనిపెట్టుచున్నాను. నీ బల ప్రభావములు చూడాలని నేనెంతో ఆశతో కనిపెట్టుచున్నాను. నా ప్రాణం నీ కొరకు ఆశపడుచున్నది, నీ సన్నిధిలోనే వసించాలని. నా ప్రాణం నీ కొరకు ఆశపడుచున్నది, నీ సన్నిధిలోనే వసించాలని. ప్రభువా నా ప్రభువా నా దేవుడవు నీవే, వేకువనే నిన్ను ప్రార్థించెదను. ప్రభువా నా ప్రభువా. ఈ కరోనా పరిచర్యలకు కానీ జరుగుతున్న 24 రకాల పరిచర్యలకు కానీ నూతన మందిర నిర్మాణం నిమిత్తమై ఒకవేళ ఆత్మ ప్రేరేపణ కలిగి ఈ సమయంలో అర్పణలు అర్పించుకోరిన వారు స్క్రీన్ మీద కనిపిస్తున్నటువంటి డిజిటల్ వివరాలను తీసుకుంటూ నేరుగా మీ అర్పణలు పంపించవచ్చు. నేరుగా సంఘాల్లో ఉన్నవారు క్రెడిట్ కార్డ్, డెబిట్ కార్డ్ ద్వారా కూడా స్వైపింగ్ మిషన్ ద్వారా స్వైప్ చేస్తూ నేరుగా పరిచర్యల అకౌంట్ లోనికి మీరు అర్పణలు అర్పించవచ్చు. నా జీవిత కాలమంతా స్తుతింతును, నీ వైపే చూచుచు చేతులెత్తెదను. నా జీవిత కాలమంతా స్తుతింతును, నీ వైపే చూచుచు చేతులెత్తెదను. నీ కృప జీవము కంటే ఉత్తమమైనది, నా జీవితమంతయు నీతోనే గడిపెదను. నీ కృప జీవము కంటే ఉత్తమమైనది, నా జీవితమంతయు నీతోనే గడిపెదను. ప్రభువా నా ప్రభువా నా దేవుడవు నీవే, వేకువనే నిన్ను ప్రార్థించెదను. ప్రభువా నా ప్రభువా. చప్పట్లు కొట్టి దేవునికి స్తోత్రం.